咱這擺閣來講讀聖經上帝活命的話，有兩个所在。第一个所在是羅馬人書第三章第二十九節，第二个所在是以弗所書第三章六到十三節。上帝敢只是只有是猶太人的上帝，伊敢毋是外邦人的上帝，是，伊嘛是外邦人的上帝。第四个以弗所書第三章第六至十三節，這个奧秘是按呢：外邦人通過福音，通佮猶太人平平做繼承人，平平屬一个身體，佮基督耶穌結連，平平享承受上帝應允，對上帝特別的恩賜，通過伊大能力的運行，我成做福音的車用。我佇上帝所有的子民中是第一微細。伊既然賜我恩典，通將耶穌基督算袂了豐富的福音傳予外邦人，通予所有的人明白上帝按怎實現伊的奧秘，創造萬有的上帝，佇過去的世代有將這个奧秘隱密起來，是欲佇現今的時代，通過教會，予天界統領者、權力者，攏通認捌上帝逐款的智慧。上帝按呢做，是根據伊永遠的旨意。這旨意已經通過咱的主基督耶穌實現了。佮基督結連，通過對伊的信心，咱通充滿信心，好膽就近上帝。所以，請恁毋免因為我為著恁受苦來艱苦心。其實，這是恁的光榮。以上，上帝祝福聽伊話過行的人。今日中間講解信息的是廣福牧師，伊的講題是咱的上帝，咱的上帝。敬聽的蔡牧師、李牧長、各位兄弟姊妹，大家平安。感謝上帝恩帶，予我有機會當來到咱雙連教會來分享上帝活命的話。過去佇咱雙連教會對佇阮佇緬甸宣教的支持，其實是予阮非常的感動。啊，佇這个月份，我也其實走咱雙連教會真濟小組去分享，對大家的接納佮奉獻，實在是非常的感動。佇分享的台先，咱三个阿頭來祈禱。天父，阮的上帝，阮感謝你。今早起你呼召阮來到你的聖殿來敬拜、來學樂，也欲來聽主你活命的話。願主你聖神佇阮的中間做工，幫助阮來活出榮耀見證主你媠的生命。阮按呢仝心祈禱，靠主耶穌基督的聖尊名來求，阿們。佇舊年11月份的時陣，佇阮緬甸發生一个真大的代誌，就是天主教的教宗方濟各來訪問緬甸。彼當陣也發生一件真重要的國際代誌，就是佇緬甸有發生這个羅興亞人的難民的問題。因為羅興亞人是較濟攏是這个穆斯林的群體，就內底有一寡好戰分子，伊就囥炸彈，囥佇緬甸政府𪜶的警察局內底就爆炸，所以緬甸的政府的佛教徒的這个緬族就開始對佇羅興亞人難民開始進行鎮壓，所以這个問題引起了一濟人的反感了，就看著這个翁山蘇姬的政府敢若無法度提出一个真好的解決的方法，就問咱的這个天主教的教宗就問伊講，請問你敢有一个會當予人佇佇苦難中揣著向望的一个信仰的答案。彼當陣教宗面對濟濟媒體，伊敢若簡單講一句話，伊講：有信仰的人相信有一个創造者，有一个天父上帝。意思是講，咱應該愛看其他的人做咱的兄弟姊妹。伊講了了後就離開啊。其實真濟人攏毋知伊咧講啥，伊就繼續前往伊的孟加拉的行程。伊佇孟加拉的時陣開始接待濟濟遐个難民，而且替𪜶祈禱的時陣，閣流目屎。濟濟事件攏看著這个教宗，其實伊是用真濟疼心咧看待每一个伊所接納的兄弟姊妹。所以佇2017年的時陣，美國的《時代》雜誌就選入伊做是這个風雲人物，而且稱伊做是人民的教宗。這个教宗其實伊真特別，因為伊佮過去的教宗其實無啥仝款，因為過去的教宗攏是讀這个神學碩士吼，敢若伊真特別，伊是讀這个化學，所以伊提著的這个碩士是化學碩士。啊，伊少年的時陣捌做過守衛仔，而且是這个夜店的保全人員吼，啊嘛做過這个化學技師佮這个文學的教師。咱看下一張投影片吼，咱會當看著講這个天主教的教宗，伊真特別的是，伊講咱的教會其實是應該愛佮基層的人徛做伙的。而且為啥物伊欲選擇方濟各，就是咱攏知影的這个聖法蘭西斯，成做伊的稱號。原因是伊講，伊向望欲效法這个聖人的典範，就是佮喪鄉的人、佮基層的人徛做伙。按呢，咱的教會才會當真真正正知影咱人民的需要是啥物。所以看著這个教宗，伊行入去街仔頭內底，甚至是伊入去監獄內底，去遐無仝款族群的人替𪜶洗跤，為著𪜶祈禱，甚至伊去攬遐个破病真嚴重的信徒的時陣，伊流落伊的目屎。伊講：我甘願咱的教會是一个變垃圾的，是一个受傷的教會，因為這代表咱的教會是真真正正行佇咧街仔頭，佮基層做伙的教會，毋是自我限制，也毋是就踮佇咧咱自我安全真快活的所在。我認為天主教的教宗伊共緬甸羅興亞人這个問題，就囥佇咧咱的教會內底。意思是講，咱毋通看做穆斯林的問題，或者是緬甸佛教徒緬族的問題，講彼是𪜶的問題。其實，彼嘛是咱的問題，因為只有咱每一个相信上帝的人，會看其他的人，也會稱呼其他的人做兄弟姊妹，敢毋是咧？所以伊講，這其實是咱教會的問題。總是來兄弟，今仔日咱思考一个問題，咱看後一張 PPT。佇這个世界的文化，佇這个世界的歷史內底，咱欲信仰仝一个上帝，這根本就是無可能的代誌，敢毋是？因為過去無仝款的族群、語言、文化、宗教，已經佇歷史頂面發生濟濟的戰爭衝突，就親像這張圖片內底的馬丁路德金恩博士仝款。伊講佇美國，我有一个夢，這个夢是向望黑人的囡仔佮白人的囡仔會當做伙𨑨迌，做伙大漢。這个夢是向望咱的教會，莫閣分啥物黑人的教會、白人的教會啊。總是佇彼當陣發生了濟濟的衝突。到今，雖罔咱看黑人佮白人的問題，其實是𪜶無仝款的族群。總是咱看1994年佇非洲盧安達事件嘛是仝款，仝款攏是非洲的人，族群無仝款爾爾，互相因為衝突相刣死100萬人。各位兄弟，敢真正有可能咱的世界會當看其他的人做咱的兄弟姊妹嗎？今仔日的經文共咱講，羅馬人書第三章29節，啊是上帝獨獨是猶太人的上帝嗎？敢也毋是外邦人的上帝嗎？是，也是外邦人的上帝。這句話是保羅對佇猶太人所講的。為啥物保羅欲按呢講呢？因為當當時猶太人有一個真重要的觀念，就是上帝干焦一位，干焦一个，總是這个干焦一个上帝，就是阮猶太人的，毋是恁外邦人的。保羅講，毋是哦，若你講上帝干焦一个爾，按呢上帝應該是猶太人的，嘛應該是外邦人的上帝。啊，若無遮，外邦人就無上帝啊。所以上帝毋是恁的上帝啊，上帝是咱的上帝。對佇這款的信仰來講，弟兄姊妹，咱想，若是上帝是所有人的上帝，嘛是美國黑人的、美國白人的，嘛是中國人的，嘛是台灣人的，嘛是緬甸人的，嘛是非洲人的，是全世界的人的上帝。總是問題就出佇咧，毋是所有的人攏認捌上帝，也毋是所有的人攏接受上帝、跟隨上帝。所以傳福音，予人認捌上帝的責任，敢毋是就是囥佇咱的身軀頂，會當透過咱的生命，佮閣較濟人來分享講，咱有一位上帝。而且當咱相信仝一位上帝，真正認捌伊的時陣，咱會當知影，對佇上帝的眼光內底看起來，咱每一个人攏是仝款的，無論咱的皮膚是啥物款的色。佇上帝的眼中，咱一開始攏是有罪的人啊。羅馬人書第三章第九節、十節講，阮已經證明猶太人佮希利尼人攏佇罪惡內底，攏無義人，參一个也無。23節共咱講，因為世間人已經犯罪，上帝榮光得無著。但因為上帝的恩典，因為耶穌基督的救贖，就白白得著稱做義。這是上帝的恩典，佇咱每一个人內底，佇上帝的眼中內底，咱每一个人攏無差別。今仔日，咱有一个願望，就是佇22節，上帝的義共咱講，上帝的義佇因為一切信耶穌基督的人內底，相信福音的人，會當得著救贖。總是佇耶穌基督的內底，咱每一個人攏是被當無氣力，是不配的。弟兄姊妹，佇聖經內底共咱講，咱每一個人，但因為受著上帝的恩典，咱是被當的。因為耶穌基督的救贖，咱是無氣力的，就白白得著稱做義，咱是袂堪得的。這就是羅馬人書內底所強調對信來稱做義的福音，來排除咱所有人一切的誇口、自我驕傲的心態。咱有仝一位上帝，咱的靈魂若會當提出來稱重量，咱會看著咱的靈魂是仝款重要。總是今仔日咱欲思考一个問題，就是佇咱的心內，咱敢真正認為講，咱厝內底的人靈魂得著救，佮外口的人靈魂得著救仝款重要嗎？台灣人的靈魂得著救，佮中國人的靈魂得著救，非洲的人、緬甸的人靈魂得著救，仝款重要嗎？我咧讀神學院的時陣，有一个老師，伊共阮講，伊講真簡單，你看覓仔咱的教會，看覓仔咱的中會，看覓仔咱的總會的年度預算，你就知影。因為當咱共錢開佇佗位時陣，咱就認為彼个所在較重要。因為馬太福音第六章第六21節共咱講，你的財寶佇佗落，你的心也佇佗落。到底咱每一年開偌濟錢，佇猶未信耶穌的人身軀頂，佇咱的社區，佇台灣，佇台東，佇花蓮，佇宋鄉的所在，抑是佇國外濟濟未捌聽著福音的所在，咱敢有看𪜶做咱的兄弟姊妹？各位兄弟，這个世界猶閣有將近20億个人毋捌聽過福音。若無人去傳，𪜶欲按怎會信？咱看𪜶做咱的兄弟姊妹的時陣，咱是毋是會當用閣較濟的心思意念，囥佇𪜶的身軀頂，替𪜶祈禱，來向望𪜶有一工會當得著耶穌基督的福音咧？是毋是會當佇𪜶枵餓時陣，咱予𪜶食；佇𪜶喙焦時陣，咱予𪜶啉；佇𪜶破病時陣，咱去看𪜶；當𪜶無衫通穿的時陣，咱予𪜶穿；當伊佇關佇咧監裡時陣，咱去看𪜶咧。對不對？這是咱的信仰，是會當實踐的信仰。佇以弗所書內底講，這個敢若奧妙仝款的信仰，其實真簡單啊，就是這个奧妙佇外邦人內底，透過耶穌基督，藉著福音，當做後嗣，當做一个身體，欲同受應允。伊講，只要咱會當看彼此做兄弟姊妹，結連佇耶穌基督，攏會當得著所應允的新的活命。總是有一點，就是愛透過咱每一个已經相信耶穌的人，跟綴耶穌的人，用咱的生命來報應的。愛欲報應福音的人，愛有兩款的特質，就是保羅佇以弗所書講的人講的，這款的人愛有兩款的特質。第一个就是愛欲做福音的執事，就是冊用。這微細的代誌，為著福音的緣故，咱攏甘願來做，為著欲救閣較濟的人。第二个特質就是愛照上帝所賞賜的恩賜來發揮恩賜。咱攏知影，以弗所較早是一个外邦人佮異教徒濟濟的所在。保羅受著差遣，向𪜶傳福音，欲予𪜶明白救恩有一个真重要的核心的觀念，就是欲共𪜶講，其實我佮恁攏仝款啊，我無比恁閣較好，總是欲佮恁分享有一个同伴的關係，就是佇三章第六節內底，應該要有同伴這个字翻譯做是做後嗣的同伴，做肢體的同伴，做應允的同伴。意思是共咱講，佇較早舊約，予猶太人所有應允的產業，今也欲予咱所有的外邦人做伙來承受這个產業。做肢體的同伴，意思是共咱講，咱已經成做一个身體啊，咱袂當分開，血佮肉袂當相分離。而且佇咱的身體內底，佇咱的身軀內底，較無體面的，咱就共伊糟蹋，予伊閣較體面，表示講咱疼惜這个肢體。最後會當享受一个應允，就是耶穌基督的恩典，透過聖神的感動，予咱每一个人享受新的生命，做伙來承受一个新的國度。最後，上帝就是透過咱的教會，咱每一个兄弟姊妹來恢復這个世界的合一佮和平。佇1813年的時陣，第一个前往緬甸宣教的美國的宣教師，伊的名叫做耶德遜。伊是一个美國人，當伊坐船兩三个月到佇緬甸的時陣，彼个時陣的緬甸是參一个基督徒攏無，參一間教會嘛無。伊用伊一世人的所時間佇遐服侍上帝。伊上蓋重要的貢獻就是伊共英文的聖經載來緬甸，共伊翻譯做是緬文的聖經，予所有的緬甸的人攏會當透過這个緬甸的聖經來認捌咱的上帝。總是這个過程中間，伊非常的艱苦，伊死兩个某，毋是仝時陣啦吼，是伊先娶一个某死去，啊，閣娶一个吼。佇這過程中間，伊死五个囝。佇印緬戰爭的時陣，伊予人當做是間諜，怎仔掠去關，跤鐐手銬。遐守衛仔為著欲共伊折磨，就共伊的頭佇下跤跤共伊倒吊起來，共伊飼蠓仔。弟兄姊，今仔日若換準講你是彼个美國人耶德遜，你心內敢會想講，遐爾仔艱苦，無莫做好啊！我轉來去美國嘛是會使牧會啊，敢毋是咧？是著為怎樣留佇這个所在受這个痛苦咧？到佇伊死的時陣，總共有7000個基督徒，有63間的教會佇緬甸。有影這，耶澤慶無轉去，我相信只有一個原因，就是伊羨慕一个閣較媠的故鄉，就是佇天裡的。所以上帝稱做是伊的上帝，無掠伊做見笑，因為已經替𪜶備辦一个城。保羅也佇以弗所書第三章第一節講：我保羅為著恁外邦人做佇基督耶穌予關的，閣佇13節講：無你為著我為著因為恁來所受的患難來累積。保羅定定按呢講的原因是講，我已經毋是過去的掃羅啊，當我活咧，是因為耶穌基督佇我內底活咧，成做予我有服侍機會，成做使徒的保羅。所以伊定定講，我是因為耶穌基督做這個，我是因為耶穌基督做彼個。總是今仔日為著耶穌基督的緣故來受艱苦的時陣，毋通因為按呢就予所有的信徒來累積。伊講，這是咱的榮光，因為敢若通過疼佮受苦這一條路，才會當予咱的福音廣傳出去。我相信咱的信仰毋是錦上添花的信仰，咱的信仰是雪中送炭的信仰。只有通過疼佮受苦，才會當顯出咱真真正正，毋是共福音囥佇咧咱的喙用講的爾爾，是用咱的性命陪伴一个性命，行過死蔭的山谷。佇舊年，我的太太、佮我的媽媽、佮我的大漢後生開始破病，發燒袂退，大漢後生吐落屎，禁食3工了後，大漢後生已經好起來啊！彼當陣才5歲外爾，所以就開始去鬥洗碗，摒厝內，予我會當照顧我的上細漢的囝1歲，佮我的媽媽，佮我的太太。了後，台灣的藥仔攏食了了，緬甸的藥仔嘛食了無效，啊去看𪜶的大病院是公立的大病院哦，去看了後嘛攏無效，前後差不多10工的時間，病愈來愈嚴重。了後，就有兄弟姊妹建議講，無按呢啦，恁換一間私人的診所，只要恁提前辦理，就是趕錢趕錢去啊吼，會當受著閣較好的醫療的待遇按呢。真正的，遐醫生非常的厲害。當我去看了後，這个私人診所醫生就馬上 VIP 替阮安排檢血。我的媽媽得著的是一般的登革熱，啊，我的太太所得著的是出血型的登革熱。那照神佑醫師，伊當陣真緊張哦，伊就替阮檢查，伊講佇用 LINE 啦，伊人無來啦吼，用 LINE 線上問診，吼，啊，阮傳這个相片予伊看，講哇，了後就開始馬偕病院吼，啊，白醫按呢開始檢查，伊講，欸，這真嚴重吼，出血型登革熱有50%的機會會死呢。恁敢有欲考慮轉來台灣看醫生？彼當陣，阮就祈禱講，佇這个艱苦的時陣，雖罔阮無法度做啥物，總是猶原欲佮緬甸的兄弟姊妹相佮佇咧。因為當咱佇彼个所在傳福音的時陣，𪜶嘛咧看咱的信仰，𪜶嘛咧看咱的福音，到底咱是用喙講的，抑是咱真真正正用咱的性命佮𪜶相佮佇咧。而且，阮祈禱了後，心內有平安。阮認為，阮的性命就是阮會當奉獻上蓋媠的禮物，敢毋是咧？這也是咱長老教會的信仰告白，就是通過疼佮受苦，奠根佇本地，連同所有的住民來報揚咱的福音。各位兄弟，阮佇緬甸已經5冬外的時間啊。過去這5冬5年的時間，我攏佇北部緬甸華人的所在，佇遐咧服侍。總是佇今年7月17開始以後，阮就會出發去到一个完全新的所在。阮欲用2年的時間來學習緬甸話，用緬語來和閣較濟猶未得著福音的緬族的人來分享上帝的疼。這也是為啥物阮會改換名，也用 PPT 用馬賽克的原因，是因為佇彼个所在傳福音真敏感，有濟濟人無愛咱佇遐做福音的事工，佮當佇遐猶有濟濟福音的事工是真低調秘密進行的，所以請大家諒解，阮無法度用真正的名，抑是講用這个 PPT 無法度囥阮兜的相片佇頂這个頂面。總是向望大家猶原替阮祈禱，因為濟濟人講，你欲用2冬的時間，共這个親像視力檢查表這個語言學會曉吼，其實是根本就無可能的啦吼，因為非常的歹念，非常的歹讀，總是阮相信佇上帝內底，凡事攏有可能。所以請大家替阮祈禱，就是予阮有語言的恩賜，予我佮阮的太太攏有語言的恩賜，予阮的囡仔佇彼个所在學校，也是仝款欲用學這个緬甸話、英文的學校，予伊會當適應。阮真感謝上帝，因為過去這一路上，其實上帝恩典攏夠予阮用。有一工，阮去做禮拜時陣，就是去這個耶德遜宣教師所設立的教會，佇遐做禮拜。這間教會真特別，伊是用緬甸話、用緬語做講道，總是有濟濟的少數族群的敬拜的分堂，佇遐咧做禮拜。阮就選擇其中一个族群，叫做傈僳族，佇彼个中間做禮拜。彼當陣，𪜶開始唱𪜶的傈僳族，用𪜶的母語來唱𪜶的詩歌的時陣，我非常的感動。我講哇，這條詩歌哪會遮爾仔媠？我真想欲知影這條詩歌叫啥物名，因為我完全聽無，我完全毋知伊咧唱啥。總是我非常的感動，我就問我邊仔的翻譯講：你會當共我講這條歌叫啥物歌名無？伊講這條歌的歌名叫做《咱的上帝》。各位兄弟，佇緬甸有135個無仝款的族群，欲信仰仝一个上帝，欲用無仝款的語言文化來禮拜咱的上帝。佇過去200外年前，咱講無可能，總是佇今仔日，咱看著上帝的氣力，上帝活命的話，聖神奇妙的作為，就透過宣教師的血佮性命，佇彼个所在將福音講傳。我非常的感動。佇彼个禮拜中間，我確信上帝的確呼召阮繼續佇緬甸來傳揚福音。佇未來，阮掠10冬的時間，毋是10工，10冬的時間，欲佇彼个所在開拓教會。有人講這無可能，因為這非常的困難，這是一件真大的事。總是我相信，若是對上帝來呼召、異象佮使命，一定會興起咱台灣的教會，成做阮的幫助佮支持。佇緬甸欠缺的所在，親像這張圖片仝款，佇福音焦燥無水的所在，咱猶原欲佇彼个所在來壓種，咱猶原欲佇彼个所在繼續來灌壓。最後，咱祈禱、向望、相信，予伊成長的上帝會閣一擺，予咱佇彼个所在做伙來學樂敬拜咱的上帝。咱三個來祈禱。天父，阮的上帝，你是全人類的上帝。早前你透過你忠心的奴僕宣教師的血佮性命，將福音傳到佇阮的台灣。當阮看著阮台灣濟濟教會是有福氣的教會，是承接使命的教會，主，阮向望，阮欲將福音來講傳，無論佇阮台灣的逐角落，抑是佇世界的逐角落，主，阮攏欲承接對你遐來的異象佮使命。雖罔佇眾人看起來是無可能，是真大閣困難的代誌，總是主，阮相信佇你的內底，凡事攏有可能。主，願主你聖神的氣力佇阮中間引帶做工，幫助阮每一個人來活出媠的見證，來報揚福音，來榮耀主你的聖名。阮佇你面前仝心祈禱，靠主耶穌基督的聖尊名來求，阿們。